পেশেন্ট বিজনগর খানরে খরত আছে আমার খর ভোগ দিয়ে আপনি গেলে সব আবার যদি অল্প দয়া করে যা ঠিক আছে আপনি লিখে দিয়ে দিও আমি তদন্ত করি আমার এই অ্যাম্বুলেন্স তার পাসপোর্ট ঠিক আছে অ্যাম্বুলেন্স পাঠাই আসো আপনার পেশেন্ট তো প্রথম হবে সিভিল লোক থেকে সিভিল কমপ্লিট বহু কমপ্লিট করে কি নাম সব পেমেন্ট কার্ড আছে না আয়ুষ্মান কার্ড আছে না নাই কার্ড নাই কেলে কার্ড বনো না তানে আমার রেশন কার্ডের তানে নাম্বার তো দিয়া না কারণে সরকার বড় আমার কার্ড বনে দিয়া না রেশন কার্ড তো কি বনে রেশন কার্ড তো পাইছো তানে নাম্বার দিয়া না এতিয়া কার্ডখন লাগত লৈ যোয়া एम्बुलेंस जाते मैं आयुष्मान लगा फोन मार दिम इन्स्टेन्ट कार्डो बन दुनिया तक सब ट्रिटमेंट फ्री पा बुझे मेडिसिन जी जी लगे सब फ्री एक टका का कोई दुनिया ना आपका बिन कार्ड बोल रहा है 300 आपका स्टॉक रजिस्टर बोल रहा है 900 बिन कार्ड का मतलब हो गया फिजिकली आपके पास 300 था तो उसी दिन जो लास्ट आपका रिकंसल्टेशन है उसी में 600 का शॉर्टेज है कितना बोला उसमें 8100 यहाँ भी तुम्हारा डिफरेंट आ रहा है इंस्ट्रूमेंटेशन दैट इज ओके ठीक है ये एक बार आज एनएचए में बात कर लीजिए लाइक दे हॉस्पिटल इज इन रियली यूजेबल कंडीशन तो ऐसे बड़ा बड़ा खराब करने का क्या पॉइंट है आधी बात कर रहा था अपन साबो कर रहे हैं हमें तो जनरल सर्कल ही साबो कर रहे हैं यहीं से सो লগতে হস্পিটাল ভিজিট বি হল কিছুমান সৰু সৰু যেতিয়া আমি অবজাৰ্ভেশ্যন পাইছোঁ তাৰ ওপৰতে আমি ডক্টৰ চাহাবক কৈছোঁ তেখেতৰ ফালৰ পৰাই 10 ডেজৰ মাজতে একশ্যন টেকন ৰিপৰ্টটো আহি যাব এণ্ড যি ইমাৰ্জেঞ্চি ইছ্যুজ আছে সেইটো কেটাৰ হৈ যাব এণ্ড মাজতে কিছুমান পেচেণ্টৰ লগত আমি কথা পাতিছোঁ চ' বিশেষকৈ কিছুমান ইছ্যুজ অলপ অলপ কৈছে চ' সেইটো টেক কেয়াৰ ক'বতো এতিয়া অকণমান অসুবিধা হ'ব কিন্তু আমি ট্ৰাই কৰোঁ নেক্সট 15-20 ডেজতে এইখিনি যাতে আৰাম কৰি যাব নাই এনেকৈতো হ'ব নালাগে একেবাৰে হ'ব নালাগে যদি এনেকৈ থাকে তেতিয়া আমাৰ চাৰ্কল অফিচাৰ চাবক মই এতিয়া কৈ দিছোঁ যাতে প্ৰত্যেক সপ্তাহতে 2 বাৰী তেখেতে নাইট আৱাৰ্ছতে আহি পেলাই এইবাৰ তদন্ত কৰিব ঠিক আছে চাব আৰু এটা সুযোগ আছে ছাৰ এই ধৰক ইমাৰ্জেঞ্চি এক্সিডেণ্ট হৈ পেলাই এই চিলাইডৰ কাৰণে সূতা নাথাকে ব্লেড নাথাকে কথা নাপায় আৰু কেতিয়াবা কেতিয়াবা ৰেফাৰেলৰ কাৰণে সেইখিনি মই কৈছোঁ দেট ইমাৰ্জেঞ্চিৰ কিছুমান ইছ্যু পাইছোঁ সেইখিনি ঠিক হ'ব